ఆత్మీయ బంధుమిత్రులకు నమస్సుమాంజలులు. మనమందరం కలిసి తెలుగు భాషకే సొంతమైన, తెలుగు భాషకే వన్నె తెచ్చిన తెలుగు పద్యాలను గురించి తెలుసుకుంటున్నాం. ఈరోజు శ్రీ శేషప్ప కవి గారు రచించిన నరసింహ శతకములోని మరో పద్యము గురించి తెలుసుకుందాం. ముందుగా, జన్మనిచ్చిన తల్లిదండ్రులకు, అక్షర భిక్షబెట్టి జ్ఞాన జన్మను ప్రసాదించిన గురుదేవులకు, ఇంటి ఇలవేల్పు శ్రీ వెంకటేశ్వర స్వామి పాద పద్మములకు సవినయముగా సాష్టాంగ ప్రణామాలు సమర్పించుకుంటూ పద్యంలోకి ప్రవేశిద్దాం. శ్రీ శేషప్ప కవి గారు రచించిన నరసింహ శతకములోని పద్యము. కోతికి జలతారు కుళ్ళాయి ఏటికి, విరజాజి పూదండ విధవకేలా, ముక్కిడి తొత్తుకు ముత్తెంపునత్తేల, అద్దమేమిటికి జాత్యంధునకును, మాచకమ్మకు నేల మౌక్తికహారముల్, క్రూర చిత్తునికి సద్గోష్ఠులేలా, రంకుబోతునకేల బింకపు నిష్టలు, వావి ఏటికి దుష్టవర్తనకును, మాట నిలకడ సుంకరి మోటుకేల, చెవిటివానికి సత్కథా శ్రవణమేల, భూషణ వికాస శ్రీ ధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. పద్యము మరొకసారి. కోతికి జలతారు కుళ్ళాయి ఏటికి, విరజాజి పూదండ విధవకేలా, ముక్కిడి తొత్తుకు ముత్తెంపునత్తేల, అద్దమేమిటికి జాత్యంధునకును, మాచకమ్మకు నేల మౌక్తికహారముల్, క్రూర చిత్తునికి సద్గోష్ఠులేల, రంకుబోతునకేల బింకపు నిష్టలు, వావి ఏటికి దుష్టవర్తనునకు, మాట నిలకడ సుంకరి మోటుకేల, చెవిటివానికి సత్కథా శ్రవణమేల, భూషణ వికాస శ్రీ ధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. పద్యము యొక్క అర్థము. ఓ నరసింహ, కోతికి జలతారు టోపీ, విధవకు విరజాజి పువ్వుల దండ, ముక్కులేని దానికి ముత్యముల నత్తు, పుట్టు గ్రుడ్డివానికి అద్దము, పేడివానికి ముత్యాల హారము, చెడ్డ మనస్సు గలవానికి మంచి సంభాషణలు, రంకుదానికి గట్టి నియమములు, దుర్మార్గునకు వావి వరసలు, జూదరి అయిన మొండివానికి మాట నిలకడ, చెవిటివానికి మంచి కథలు వినుట ఉపయోగము లేనివి. ఇంతటితో పద్యము సమాప్తము. సర్వే జనా సుఖినో భవంతు. స్వస్తి. మరలా మరో పద్యంతో కలుద్దాం. స్వస్తి.